สุดสวยงามและน่าประทับใจ พ่อนก พงศกร ออกมาโพสต์เคลื่อนไหว ว่าเฮ็ดเสื้อคู่สัญลักษณ์พ่อลูกคู่บุญ อาอายกับพ่อนก พงศกร มีเพียงแต่ 110 ตัว ไผซ้าหมดอดแน่นอน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกัน ค่อยค่ำยามแลง ตะเว็นเริ่มตกดินไปเรียบร้อย ความมืดกำลังเข้ามา ท่านผู้ชม มีเรื่องราว เขาเอิ้นว่าน่าตื่นเต้น มีจำนวนจำกัด ไผมักศิลปินคนนี้ ประจำวงเสียงวิหค เป็นตัวเด่นดาวดัง เป็นเด็กน้อยที่มากความสามารถ เคียงคู่กับพ่อผู้นำทีมงานบอสนก พงศกร และกะอาอาย หรือว่าลูกจ๋าพ่อจ๋านั่นเอง เมื่อ 1 ชั่วโมงที่ผ่านมานี่ พ่อนก พงศกร ได้ออกมาโพสต์เคลื่อนไหว เสื้อคู่ ก็บ่แม่นเสื้อคู่ดอกสันเนี่ย เสื้อเนาะ เสื้อพ่อจ๋ากับอาอาย ซึ่งทางด้านหน้ามีรูปพ่อลูกคู่บุญคู่นี้ นี่ ท่านผู้ชม ช่วงนี้ก็ใกล้เนาะ จะฮอดช่วงปีใหม่ลาวปีใหม่ไทย คันซื้อเสื้อตัวนี้ก็สามารถใส่ไปเลาะบุญเลาะงานได้ เป็นสัญลักษณ์ของพ่อลูกคู่บุญ มันอาจจะบ่วิเศษวิโส แต่ว่ามันมี เขาเอิ้นว่าหยังเกาะ มันมีแฮงผลักดันอยู่ในจิตในใจ ผู้ใดได้ไปนะท่านผู้ชม มีเพียงแต่ 110 ตัว ผู้ใดซ้าหมดอดเด้อ 110 ตัวนี่นะ แล้วมีขนาดที่จำกัดท่านผู้ชม ขนาด S S นี่มันน้อยสุดละ มีเพียงแต่ 5 ตัวเท่านั้น M 30 ตัว ขนาด L 45 ตัว XL 20 ตัว XXL 10 ตัว ในราคาเพียงแต่ 350 บาท ป๊าดโธ่ท่านผู้ชม เป็นเสื้อที่ คันสิเว้าแล้วประเมินมูลค่าบ่ได้สำหรับ FC แฟนคลับของอาอาย FC แฟนคลับนก พงศกรนะ ข้อยบ่ได้เอ่ยถึง FC แฟนคลับของหมอลำวงอื่น บ่ได้เอ่ยถึงศิลปินคนอื่น คันถ้ากรณีว่าเขาบ่เป็น FC แฟนคลับของพ่อลูกคู่บุญคู่นี้ เขาก็สิว่าแพง ซื้อมาแล้วเฮาสิได้หยัง เฮาสิถืกเลขบ่ เฮาสิโชคสิหมานบ่ จำเป็นหยังต้องได้ใส่ อันคนบ่เป็น FC เขาก็จะเว้าแนวนี้ แต่สำหรับ FC แฟนคลับพวกเจ้าฮู้บ่ การที่ได้เสื้อศิลปินที่เฮาฮัก ศิลปินที่พวกเฮาหอมนี่ มันมีคุณค่าล้นพ้น ล้นพ้นกว่าถืกเลข กว่าถืกเบอร์ กว่าถืกหวย เฮ้ย มันมีจำกัด มันมีจำนวนจำกัด คนอาจจะแย่งกันซื้อ ที่ผ่านมานี่เคยเฮ็ดบ่ เคยเฮ็ด ขายออกบ่ ออกถล่มทลาย แล้วก็หายไป อาจจะปีหนึ่งเฮ็ดเทื่อหนึ่งนะ ปีนี้ฤดูกาลนี้นะ ข้อยจำบ่ผิด หากะเฮ็ดครั้งแรกนี่แม่นบ่ ท่านผู้ชม FC แฟนคลับ บอสนก พงศกร ก็ออกมาโพสต์เคลื่อนไหวอยู่ในเพจของเพิ่น อันนี้น่าจะเป็นเพจของเพิ่นแหละเนาะ ข้อยเข้าไปเบิ่งเพจที่บ้านฮักบอสน้อยอาอาย แล้วเขาเจ้าก็แชร์เข้ามา คันกรณีว่าบ่แม่นเกี่ยวข้องกับอาอาย คันคนอื่นแอบอ้าง เพจนี้คงจะบ่แชร์เข้ามาดอกเนาะ ฮ้านพ่อค้านก พงศกร มาแล้วครับ เสื้อคู่พ่อลูก เสื้อคู่พ่อจ๋าลูกจ๋า 110 ตัวเท่านั้น ว่าซั่นเด้ โอ้โห ท่านผู้ชม คันตีเป็นเงินกีบกะ 3 7 21 5 7 3 7 เท่าใด บ่แม่นเนาะ 3 7 14 ว่ะ ข้อยก็ตกเลขเนาะ โอ้ย ผู้ใด ข้อยบ่ฮู้เด้อ อายุส่ำนี้แล้วข้อยปึกเด้อ ข้อยไล่ฮอดแต่บั้งสองบั้งสามข้อยก็บ่ได้ 3 5 15 3 5 15 3 6 เท่าใด 18 3 7 ก็สิแม่น 21 แหละท่านผู้ชมเนาะ 300 ก็ถืกอยู่ 221,000 ยังอีก 50 บาทบัดนี้ เอา 5 6 30 5 7 35 บ่ ก็สิถืกอยู่ประมาณ 240,000 250,000 กีบ ท่านผู้ชม 200,000 กว่า แต่ว่าในหั้นมันมีรูปน้องอาอาย มีรูปพ่อนก พงศกร แต่ว่าข้อยอยากบอก FC ทางฝั่งเวียงจันทน์ว่าเสียใจ มีเพียงแต่ 110 โต ข้อยคิดว่ามันคงจะบ่เหลือมาฮอดฝั่งเวียงจันทน์ดอก มันคงจะบ่เหลือมาฮอดฝั่งประเทศลาวดอก ข้อยคิดว่า FC แฟนคลับทางฝั่งไทย คงจะญาดกันหัวปักหัวปำแล้วล่ะ ตอนนี้ FC แฟนคลับ โอ้ย สุดยอดว่ะ นี่แหละของดีมันต้องมีจำนวนจำกัด คันถ้ากรณีว่าดังระเบิดระเบ้อ ถ้าเฮ็ดผลิตออกมาทุกเดือนละเดือนละ 2-3 หมื่นโต แต่อันนี้กระแสถามว่าดังบ่ ก็ดัง พอประมาณ ขี้ร้ายบ่ ก็บ่ขี้ร้าย พอมีกระแส แล้วผลิตออกมาส่ำนี้นี่ ถูกต้องแล้ว บ่จำเป็นต้องเฮ็ดหลาย เฮ็ดออกมาน้อยหนึ่ง คันถ้า FC แฟนคลับต้องการ มีคนสนใจหลาย ก็ค่อยผลิตออกมาตื่ม เป็นเทื่อละล็อตละล็อตไป ท่านผู้ชม FC แฟนคลับ โอ้ย บาดเนี่ย ข้อยอยากได้ ข้อยก็บ่มีสิทธิ์อยากได้ดอก มันอยู่ไกลกันขนาดนี้ คงจะบ่มี คงจะบ่อาจเอื้อม ท่านผู้ชม คงจะบ่อาจเอื้อม เฮ้ย FC แฟนคลับ อิจฉาเด้ คนที่อยู่ทางฝั่งไทย อิจฉาพ่อๆ แม่ๆ เนาะ ที่อยู่ใกล้ศิลปิน ท่านผู้ชมเอ้ย เดี๋ยวไปเบิ่งคำคิดคำเห็นกันแล้วกันเนาะ สวยมากว่าซั่น พ่อฮักท่านนี้ โอนเงินแล้วค่ะ XXL หนึ่งตัว ป๊าด โถ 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 สวยมากจ้า น่ารักดี ว่าซั่นเด้ ทักไปละค่ะ แต่ยังบ่อ่านแชทเลย ว่าซั่น ป๊าด FC แฟนคลับ ใจฮ้อนเด้ มันมีแต่ 100 ปลายโตเนาะ คันเจ้าบ่อ่าน ข้อยก็บ่ฮู้จักสิว่าแนวใดเด้ ว่าซั่นเด้ คนนี้ก็บอกว่า XXL เท่าไหร่คะ อกเท่าไหร่คะ ถามอกว่าซั่น ยังว่าเด้อ ข้อยก็ว่า ตัวกี่บาท เฮ้ย เขาก็เขียนอยู่หั่นละ 350 เนาะ ตอนนี้แม่ยังสั่งทันไหมคะ ป๊าดโธ่ FC แฟนคลับ ทักค่ะแม่ ว่าซั่น ยังทันอยู่ ว่าซั่น โอ้ย ท่านผู้ชมเอ้ย สวยงามมาก เพียงแต่ 1 ชั่วโมงเกือบหมดยอด สวยมากค่ะ ว่าซั่น น่ารัก ว่าซั่นเด้ สวยมากจ้า สวยมาก สวยจัง ว่าซั่นเด้ สวยมากจ้า สวยมากครับ ว่าซั่น ป๊าด FC แฟนคลับ เพียงแต่ชั่วโมงเดียว บางคนยังย้านว่าบ่ทัน ย้านว่าบ่ทัน ตกอกตกใจ แม่สั่งตอนนี้ทันบ่ ว่าซั่น ข้อยคิดว่านะ คันถ้าพวกเจ้า เพราะว่าลาวหากะโพสต์ 1 ชั่วโมงที่ผ่านไป ข้อยคิดว่าคันถ้ามื้อแลงนี่น่าจะทัน แต่ถ้าวิดฮอดมื้ออื่นเช้านี่ ข้อยคิดว่ามันคงจะบ่ทัน 110 โต อีกอย่างกระแสบอสนก พงศกร กระแสน้องอ๊ะอายก็บ่ได้ธรรมดา ก็ถือว่าบ่เป็นสองรองไผในวงการหมอลำไทย เพราะฉะนั้นโอกาสที่ว่าจะฮอดมื้ออื่นนี่ ข้อยคิดว่ามันน่าจะบ่ฮอด น่าจะขายหมดภายในค่ำคืนนี้แหละ ท่านผู้ชม FC แฟนคลับ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดเป็น FC แฟนคลับอ๊ะอาย FC แฟนคลับพ่อจ๋าเนาะ อยากฝากหรือว่าอยากส่งกำลังแรงใจ ก็พากันคอมเมนต์มาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ ข้าพเจ้าขอลาท่านผู้ชมไปไต่กบไต่เขียดกันแล้วกัน สบายดี